గిరిజనుల జీవనోపాధిని మరింత మెరుగుపరచుటకు అన్ని శాఖలు తగిన చర్యలు తీసుకోవాలని కేంద్ర నోడల్ అధికారి డాక్టర్ సుజాత శర్మ అన్నారు. బుధవారం ఆమె పార్వతీపురం మన్యం జిల్లా సీతంపేట ఐటీడీఏలో పర్యటించి జిల్లా అధికారులతో సమావేశం నిర్వహించారు. ఈ సందర్భంగా ఆమె మాట్లాడుతూ గిరిజన గ్రామాల్లో నిరుద్యోగ యువతకు స్కిల్ డెవలప్మెంట్ కోర్సులపై శిక్షణ ఇచ్చి ఉపాధి అవకాశాలు కల్పించాలని సూచించారు. తద్వారా వారి జీవనోపాధి మరింత మెరుగుపడుతుందన్నారు. అదేవిధంగా గిరిజనులు పండిస్తున్న అటవీ ఉత్పత్తులకు మార్కెటింగ్ సదుపాయం కల్పించాలని, ఎఫ్పిఓ గ్రూపులకు పూర్తి స్థాయిలో అవగాహన కల్పించాలని ఆదేశించారు. అటవీ ఉత్పత్తులు అధిక దిగుబడి వచ్చేలా చర్యలు తీసుకోవాలన్నారు. అటవీ పంటల అభివృద్ధి కొరకు ఉద్యాన శాఖ, ఉపాధి హామీ శాఖ, ఇరిగేషన్ శాఖ సమన్వయంతో పనిచేయాలని కోరారు. ఈ కార్యక్రమంలో వివిధ శాఖాధికారులు, సిబ్బంది పాల్గొన్నారు.